জাত ভালোবাসা ভোট দিছে আমারে। আমি একটা বাথরুম উদ্বোধন দূরের কথা, বাথরুম পরিষ্কার করলে তো আপনারার ঋণ পরিশোধ অয় না। যে ভোট আমারে দিয়া দিছইন আপনারা, ইটা পরিষ্কার করলেও আমার ঋণ পরিশোধ অয় না। তারপর আমি সর্বোচ্চ চেষ্টা করিয়া যাইতেছি, নিজের পয়সা, হাইকোর্টের পয়সা, সরকারি পয়সা, সব পয়সা এক জাগাত আনিয়া খরচ করিয়া দিয়া যাইতেছি। এবং আপনারারে আরেকটা কথা কই, আর 2 বছর যদি আমি বাঁচি, আগের যারা নেতা আছলা, তারা যে কি পরিমাণ আমরারে ঠগাই গেছইন, ইটা আপনারা হাড়ে হাড়ে টের পাইবা আমার কর্ম দ্বারা। তারা কিতা কইরা গেছইন, কুনাইন্দা কুনাইন্দা টেকা খাইছইন। আগে হুনতাম টিয়ার কাবিকা, ইটা কাগজে কাগজে টেকা তুলিয়া লইতা। মানে ওই কাগজেউ দেখা গেছে যে কাম অই গেছে গিয়া, আবার কাগজেউ নিয়া টেকা তুলিয়া লইতা। এখন প্রতিটা টিয়ার কাবিকা একবারে কইয়া বললা যে, "ভাই, তুমি লাভ নিলে 5000 টেকা লাভ নিবা কাম কইরা, কিন্তু তুমার কাম আমার অইতে অইবো যেন।" আমি একটা কথা কইছলাম নি যে আমি নিজে টেকা খাইতাম না, দুই নম্বরি করতাম না, আর কেউরে দুই নম্বরি করবার লাগিয়া দিতাম না। দিতামও না। পরিষ্কার। সঠিক। এতে আমার ভোট কিছু কমতাছে, আমি টের পাই। কমতো না, কমতো না। কারণ অইলো গিয়া যে লাইনটার উনান এমনি মানষে আজা কথা কইলে, সত্য কথা কইলে খুব আততালি দেয়। আর যেই খালি এর বিরুদ্ধে যায়গা কথাটা, কয় ফুলাটা বড় বেয়াদব অইছে রে। আপনে দেখইন যেমন ধরেন ইখানো মেম্বার, যে কোনো একলা মেম্বার, আমি যখন অন্যরে দুষমু, চেয়ারম্যানরে দুষমু, মেম্বার খুশি, আততালি দিতাছে, হ্যাঁ, হ্যাঁ, ঠিক আছে। আর যে কোনো মেম্বার, তুমি জানিস না কামটা কিতা করলায়, কইবো, লোকটা বুঝলাম না, বড় বেশি মাতে দেবো। ইটা আমার জানা আছে। আর আগামীবার আমি এমপি অইতাম তো দূরের কথা, টিকমু কিনা ইটা নিয়া আমি সন্দেহত আছি। কোনো সন্দেহ নাই। আমি যা পারি আমার পক্ষ থেকে আমি চেষ্টা করিয়া দিয়া যাইমু। আমি খালি চুনারুঘাট মাধবপুর নও, সারা বাংলাদেশের বিভিন্ন জাগায় নারাই দিতাছি। কয় টেকা বরাদ্দ আয় জীবনে হুনছিলানি? ওই আমি তো কইয়া দিছি যে আমার 29 কোটি আইছে, 25 কোটি রাস্তাঘাট বানানি। আগে হুনছিলানি কোনোদিন টেকার কথা? কেরে কইতে অসুবিধা আছে কিতা? টেকা মানষর টেকা ইটা, ইটা কোনো আমার বাপের টেকা নি? না, আমার বাপে হিসাবে মরা বেটা রেখে গেছে টেকা। ইটা দিছে অইলো গিয়া শেখ হাসিনা সরকার, এই রাষ্ট্র দিছে আপনারার বাথরুম বানাই দিবার লাগিয়া, রাস্তাঘাট করবার লাগিয়া। তো ইটাও তো লুকালুকির কিতা আছে? আর আরেকটা জিনিস কিন্তু ভালা অইছে, যারা লুকালুকি করতা, আমি আপনারার কাছে কৃতজ্ঞ, চুনারুঘাট মাধবপুরের মানষর কাছে কৃতজ্ঞ এই কারণে, যারা লুকালুকি করতা আর পয়সা মারছইন, বেশিরভাগ লোকরে মানষে ভোটের মাধ্যমে বিদায় জানাইছে।